안녕하세요, 연희입니다. 띠님 사연이 도착했네요. 무슨 고민인지 한번 들어볼까요? 여보세요. 안녕하세요. 전 평범한 3학년입니다. 저는 피라테니스 자극에 한살 빠져 있었던 시절이 있었습니다. 그래서 저 돈을 많이 벌고 많은 걸 샀습니다. 여기는 아무 문제 없죠. 어느 날 제가 제 반 남자에게 피자 게임 두 잔이다 라고 한 뒤 보여줬죠. 근데 그 남자애가 현질했잖아 라고 말하는 것입니다. 현질은 게임에 진짜 돈으로 사는 것입니다. 하지만 전 현질을 하지 않았습니다. 그 남자에게는 어떻게 말해야 할까요? 일단 사연 보내준 거 너무너무 감사하고, 그 남자에게는 난 현질을 하지 않았고 너가 오해를 하는 것 같아 친절하게 말하시는 게 좋을 것 같아요. 좋은 의견 주셔서 죄송합니다. 지금까지 연희 라디오였고요. 지금까지 봐주셔서 감사합니다. 여러분도 이모님께 좋은 의견 힘내는